15th శ్లోకం. విదుర ఉవాచ సంచిన్న సంశయో మహ్యం తవ సుప్తాశినా విభో ఉభయాత్రాపి భగవన్ మనో మే సంప్రధావతి. Vidura said, "O powerful sage, my Lord, all my doubts about the Supreme Personality of Godhead and the living entities have now been removed by your convincing words. My mind is now perfectly entering into them." Vidura said, "O powerful sage, my Lord, all my doubts about the Supreme Personality of Godhead and the living entities have now been removed by your convincing words. My mind is now perfectly entering into them." Purport by Srila Prabhupada. Jai Srila Prabhupada. The science of Krishna or the science of God and the living entities is so subtle that even a personality like Vidura has to consult persons like the sage Maitreya. Doubts about the eternal relationship of the Lord and the living entities are created by mental speculators in different ways. But the conclusive fact is that the relationship of the God and the living entity is one of the predominator and the predominated. So, Vidura varu anta goppa. Atanu janmatah atanu ద్వైపాయన వ్యాస మహర్షి యొక్క పుత్రుడు. అండ్ అది కాకుండా అతను ఒరిజినల్ గా ఎవరు అని అంటే ధర్మరాజు, యమధర్మరాజు. ఆయన 12 మహాజనుల్లో ఒకరు. ఆయనకి తెలియని జ్ఞానం అంటూ లేదు. కృష్ణుడు సాక్షాత్ వారింటికి వచ్చారు. సో కాబట్టి ఇతనికి అన్నీ తెలుసు. బట్ అయినా మైత్రేయుల వారిని ఎందుకు అడిగి తెలుసుకుంటున్నారు ఇవి అంటే దీని గురించి కూడా మనకి నెక్స్ట్ ఆఫ్ ఇన్స్ట్రక్షన్ లో ఇచ్చున్నది. ఎవరికైనా తెలుసా నెక్స్ట్ ఆఫ్ ఇన్స్ట్రక్షన్ లో ఇచ్చిన శ్లోకం? హరే కృష్ణ. నెక్స్ట్ ఆఫ్ ఇన్స్ట్రక్షన్ ఉపదేశామృతంలో మనకి చెప్తున్నారు కొన్ని శ్లోకాలు. డివోటీస్ అనే వాళ్ళు ఎలా ఉండాలి. ఎవరికి తెలీదా? హరే కృష్ణ ప్రభుజీ. చెప్పండి చెప్పండి మాతాజీ. దదాతి ప్రతిగృహ్ణాతి గుహ్యమాచ్యాది ప్రతిగృహ్ణాతి సారీ ప్రభుజీ. భోజయతే చైవ షద్విద్యం ప్రీతి లక్షణం. yes ప్రభుజీ. హరే. సో దదాతి ప్రతిగృహణాతి అంటే భక్తితోని ప్రేమతోని ఎవరికైనా ఏదైనా ఇవ్వడం, వారి దగ్గర నుంచి తీసుకోవడం. గుహ్యమాఖ్యాతి ప్రచ్చతి అంటే వారితోని తెలుసుకొని వారితోని మాట్లాడుతూ భగవత్ సంబంధించిన విచారాలు వారితో అడిగి తెలుసుకోవడం. గ్రామ్య కథలు కాదు, భగవత్ సంబంధించిన విచారాలు వారిని అడిగి తెలుసుకోవడం. సో ఈ రకంగా వారు గొప్ప విద్యని తెచ్చుకోగలరు. సో ఇది ఈ 6 కూడా షడ్విద్యం ప్రీతి లక్షణం. ఈ 6 కూడా ఒక భక్తుడిని ఇంకా ఎదిగేదానికి సహాయపడుతుంది. కాబట్టి నాకంతా తెలుసు, వీళ్ళకేం తెలుసులే అన్నట్టుగా ఎప్పుడు అనుకోకూడదు. డివోటీస్ దగ్గర మనం అడిగి తెలుసుకోవడం మంచిది. కానీ ఎవరిని అడగాలి దాని గురించి కూడా మనకు ఆల్రెడీ ఇచ్చేశారు. సో ఒక ఇనీషియల్ స్టేజ్ లో ఉండే డివోటీ అండ్ ఒక అడ్వాన్స్డ్ డివోటీకి మధ్యన ఎలా ఉండాలి అనే దానికి కూడా చెప్పుకున్నారు నెక్స్ట్ ఆఫ్ ఇన్స్ట్రక్షన్ లో. కృష్ణేతి ఏ సగిరితం మనసాద్రి ఏ తదీక్ష స్థిచేత పణగిరి భజంతం ఈ శంశుశ్రుత్యా భజన విజ్ఞానం అనన్యమన్య నిందంతి శూన్య హృదయమిప్సిత సంఘలభ్య. ఒక నోవిస్ అంటే కొత్తగా వచ్చిన నియోఫైట్ డివోటీకి కనిష్టాధికారిని వారు హరే కృష్ణ అని చెప్తే చాలు. సో నేను ఎందుకోసమని దండవత్ ప్రణామాలు వద్దంటానంటే, సో ఒక నియోఫైట్ డివోటీకి జస్ట్ హరే కృష్ణ అని చెప్తే చాలు. కానీ అదే మధ్యమ అధికారి అని సో వారికి ఏంటి అని అంటే వారికి మాత్రం నమస్కారాలు పెట్టాలి. అండ్ నెక్స్ట్ ఒక
ఉత్తమాధికారి. ఉత్తమాధికారి అని అంటే ఎవరు అని అంటే ఎవరికైతే ఇతరుల పట్ల అసలు ద్వేషం అనేదే ఉండదు. ఎవరిని వారు ద్వేషించరు. నిందంతి శూన్య హృదమిప్సిత సంగలబ్ధ. ఎవరిని కూడా నిందించరు వారు. వారికి వారి వల్ల ఎంతో చెడు జరిగిపోతున్నా సరే కూడా వారు నిందించరు. సో అది ఉత్తమాధికారి యొక్క లక్షణం. ఇలా జయపతాక్ మహారాజు వారు ఒకసారి ఇలాంటిది జరిగింది. అనంతపూర్కి ఏదో పని మీద వచ్చారు. అనంతపూర్ రైల్వే స్టేషన్ లో ఇద్దరు తాగుబోతులు ఎవరో జయపతాక్ మహారాజు యొక్క అతని ఆరోగ్యం గురించి వాటి గురించి చాలా అవహేళనగా మాట్లాడుతూ ఉంది. పక్కనుండే భక్తులకి చాలా కోపం వచ్చింది. వారైతే ఎలాగైనా బుద్ధి చెప్పాలి అని అనుకున్నారు. కొట్టాలన్నంత దాకా అనుకోలేదు, కానీ బుద్ధి చెప్పాలి అన్నంత దాకా అయితే కనీసం అనుకున్నారు. ఎందుకంటే గురువుని ఎవరు తట్టుకోలేరు ఒక మాట అంటున్నారంటే. కానీ గురు మహారాజ్ మాత్రం వద్దు, మీరేమనద్దు, ఇదిగోండి ఈ లడ్డు తీసుకెళ్ళి వాళ్ళకి ఇవ్వండి, కొండ లడ్డు అన్నారు. సో వీళ్ళకి చాలాసేపు దాకా మనసు రాలేదు ఇవ్వడానికి. అలాంటి వారికి మనం ప్రసాదం ఇవ్వడేంటి గురు మహారాజ్ అని చెప్పాను. గురు మహారాజ్ని నానా మాటలు అందరి ముందు అంటున్నా సరే కూడా గురు మహారాజ్ కరుణ ఎలా ఉన్నదంటే లడ్డు తీసుకెళ్ళిమ్మన్నారు. సరే గురు ఆజ్ఞ అని చెప్పని ఇచ్చారు. ఇవ్వగానే వాళ్ళు కొద్దిగా ఒక ముక్క తిన్నారు. వాళ్ళకి ఎందుకు అనిపించిందో హృదయ ప్రవర్తన ఒకటి వచ్చి వారు వచ్చి గురు మహారాజ్ పాదాల మీద పడిపోయారు. నేను మిమ్మల్ని ఇంత అలానే అవహేళన చేస్తున్నాను, అయినా మీరు మా కోసం ఆలోచించి మాకు లడ్డు ఇస్తున్నారా అంటే అప్పుడు గురు మహారాజ్ చెప్పింది ఇంకా ఆశ్చర్యాన్ని కలిగిస్తుంది. మీకు తెలుసుంటే దీనివల్ల రిజల్ట్ ఏముంటుంది అనేసి అనవసరంగా మీరు నన్ను అన్నదానికి నాకు ఇబ్బంది లేదు, కానీ మీరు దానివల్ల ఎంత ఇబ్బంది పడతారో నేనేమీ చేయలేదు మీకు, అయినా సరే కూడా నన్ను అవహేళన చేస్తూ ఉన్నారు. నాలాగా మీరు ఇంకా ఎంతమందిని అవహేళన చేస్తూ ఉండుంటారు. వారు ఏం చేయకుండానే మీరు ఆ రకంగా వారిని పనిష్మెంట్ ఇస్తున్నారు వారికి అని అంటే ఆ పనిష్మెంట్ తిరిగి వస్తుంది. వికర్మ ఇది. దీనికోసమని మళ్ళీ మీరు జన్మ తీసుకోవాల్సి ఉంటుంది. నేను అది చూడలేకపోతున్నాను. నేను అందుకోసం మీకు ఈ ప్రసాదాన్ని ఇచ్చి, ఈ ప్రసాదం మీరు చేసిన పాపాలని మిటిగేట్ చేసేస్తుంది, ఆ పాపాలన్నింటినీ తొలగిచ్చేస్తుంది అనేసరికి వాళ్ళ కళ్ళల్లో నీళ్లు కారిపోయింది. మేము ఇంకెప్పుడు ఈ రకంగా చెయ్యము, మేము ఏదో తాగిన మైకంలోని మాటలు అనేసామే కానీ చాలా పెద్ద పాపం చేసాము, మమ్మల్ని దయచేసి క్షమించండి అనేసి అన్నారు. సో ఈ రకంగా భక్తులు అనేవారు ఈ రకంగా ఉంటారు. సో ఒరిజినల్ గా భక్తులు అనేవారు ఒకరి నుంచి ఒకరు ఎంక్వైరీ చేసుకోవాలి. సో దాంట్లోనే పార్ట్ గా విదురుల వారు మైత్రేయ ఋషితోనే అడుగుతున్నారు. ది లార్డ్ ఈస్ ది ఇటర్నల్ ప్రొమినేటర్ అండ్ ది లివింగ్ ఎంటిటీస్ ఆర్ ఇటర్నల్లీ ప్రిడామినేటెడ్. మనము ఎప్పటికీ శాసించబడేవారం, భగవంతుడు ఎప్పటికీ శాసించేవారే. Real knowledge of the relationship entails reviving the lost consciousness to this standard, and the process for such revival is devotional service to the Lord. So అథా బ్రహ్మ జిజ్ఞాస అనేది అన్నిటికంటే ముందు స్టార్ట్ అయ్యే పాయింట్. సో అక్కడి నుంచి స్టార్ట్ అవుతుంది జ్ఞానం అనేది. జ్ఞానం తర్వాత వస్తుంది విజ్ఞానం. సో జ్ఞానం అనేది తెలుసుకోకపోతే ఒక పరమ అజ్ఞాని మరియు ఒక పండితుడు ఇద్దరు కూడా అతి ఆనందం దీంట్లోనే ఉంటారు. చూడండి, ఇగ్నోరెన్స్ ఇస్ బ్లెస్ అంటారు. ఎవరికైతే తెలియదో అసలు నేను శరీరం కాదు, నేను ఆత్మని అనేసి వారు కూడా హ్యాపీగానే ఉంటారు. అండ్ అదే సర్వము తెలుసు అనుకోండి, వారికి హ్యాపీనెస్ ఉంటుంది. ఎందుకు అని అంటే వారికి తెలుసు భగవంతుడి దగ్గర చేరుకునే మార్గం. సో ఫస్ట్ కేటగిరీ వాళ్ళు ఇగ్నోరెంట్, అవగాహన లేని దాని వల్ల ఆనందం. సెకండ్ కేటగిరీ ఏంటంటే సచ్చిత్ ఆనందం. సో వాళ్ళిద్దరూ సంతోషంగానే ఉంటారు. మధ్యలో ఉండే వాళ్ళే ఎప్పుడు కష్టాల్లో ఉండేది. వాళ్ళకే సంసారం అనేది భవసాగరం. సో దాన్ని స్టార్ట్ చేయాలి అంటే ఆ సచ్చిదానంద మార్గంలోకి వెళ్ళాలి, మనం ఆ పొజిషన్ లోకి చేరుకోవాలి అని అంటే ఫస్ట్ థింగ్ చేయాల్సింది అథాతో బ్రహ్మ జిజ్ఞాస. అది ఎలా తెలుస్తుంది? మనం ఒక గురువుని ఆశ్రయించాలి. ఎలా ఆశ్రయించాలి? తద్వత్తి ప్రణిపాతేన ప్రశ్న సేవయ ఉపదేక్షంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శిన. చాలా ఒబీడియంట్ గా సేవ చేస్తూ నమస్కారాలు పెడుతూ ఆ రకంగా ఒక గురువు దగ్గర మనం దీక్ష తీసుకోవాలి. అండ్
భగవంతుని యొక్క భక్తియుక్త సేవలోని మనం పాల్గొనాలి. అది కూడా ఏ రకంగా అని అంటే మన అన్ని సేవల నుంచి వాటన్నిటి నుంచి కూడా వైరాగ్య భావంతో ఏది నాది అన్నట్టుగా భావించకుండా ఆ రకంగా చేసాము అని అంటే భగవంతుడు కరుణ అనేది చూపిస్తారు. అప్పుడు మనకి తెలుస్తుంది గురువు యొక్క కృప వల్ల. By clearly understanding from authorities like the sage Maitreya, one can become situated in real knowledge, and the disturbed mind can thus be fixed on the progressive path. మనసు అనేది అర్జునుడికే చంచలాహి మనఃకృష్ణ అని చెప్పనన్నారు. అర్జునుడు లాంటి వారికే మనసుని నియంత్రణలోకి పెట్టుకోలేకపోయారు. కాబట్టి మనం ఇంకెంత, మనకి కూడా ఇబ్బందికరంగానే ఉంటుంది. కానీ ప్రాసెస్ అవుతున్నది. గురువు యొక్క ఆశ్రయం తీసుకుంటూ అతనికి సేవ చేసుకుంటూ భగవంతుని పట్ల భక్తియుక్త సేవ చేస్తూ ఆ రకంగా వైరాగ్య భావంతో ఉన్నాము అని అంటే మెల్లిమెల్లిగా ఈ భక్తిలత బీజము అనేది మనకి ఎంటర్ అవుతుంది. సో బ్రహ్మాండ కొనో భాగ్యవాన్ జీవ్ గురు కృష్ణ కృపా పాయే భక్తిలతా బీజ్. సో ఈ రకంగానే భక్త బీజం అనేది మన లోపల ఎంటర్ అవుతుంది. సో 16th శ్లోకం. సాధ్వేతద్ వ్యాహృతం విద్వాన్ నాతం మాయాయనం హరేః అభాయతి అపహృతం నిర్మూలం విష్ణుమూలం న యద్బాహిః. O learned sage, your explanations are very good as they should be. Disturbances to the conditioned soul have no other basis than the movement of the external energy of the Lord. O learned sage, your explanations are very good as they should be. Disturbances to the conditioned soul have no other basis than the movement of the external energy of the Lord. Purport by Srila Prabhupada. Jai Srila Prabhupada. The living entity's unlawful desire to become one with the Lord in every respect is the root cause of the entire material manifestation. For otherwise the Lord has no need to create such manifestation even for his pastimes. భగవంతుని తన లీలల కోసమనే సృష్టించలేదు. ఇది భగవంతుడి అసలు ఫస్ట్ ఆఫ్ ఆల్ భగవంతుని యొక్క లీలలు ఎందుకు అంటే ప్రూవ్ చేయడానికి భగవంతుడు సర్వశక్తిమంతుడు, ఏది చేయాలనుకున్నా చేయగలరు. ఇప్పుడు ఒక సినిమాని హిట్ చేయాలి అని అంటే ఆ సినిమా యొక్క ట్రైలర్స్ రాస్తారు, చిన్న చిన్న క్లిప్స్. ఆ సినిమాది చాలా ఇంట్రెస్టింగ్ గా ఉండే పార్ట్ ఆ సినిమాలోది, దాన్ని వేస్తూ ఉంటారు. సో అది చూసిన తర్వాత జనాలకి ఆసక్తి కలుగుతుంది, అబ్బో సినిమా కూడా బాగుంటుంది అని చెప్పి ఆ సినిమాకి వెళ్ళే అవకాశం ఉంది. సో ఆ రకంగా ఒరిజినల్ గా డివోటీస్ కి కావాల్సింది భగవంతుడు ఆ ఫైటింగ్ చేయడము, రాక్షసుల్ని సంహరించడము అదంతా కాదు, కానీ అది అట్రాక్షన్ పాయింట్. సో అటువంటి సిచ్యువేషన్ లో కూడా తిరుమందహాసంతో ఉంటారు. ఆ భగవంతుని యొక్క ఆ శ్రీ విగ్రహం, ఆ మూర్తిని చూసి అందరికీ అట్రాక్షన్ అవుతుంది అప్పుడు. సో ఈ లీలలన్నీ కూడా అందుకోసమని. ఎందుకనంటే చెప్తారు భగవంతుడు, మనం చూస్తాము, చూసిన తర్వాత మనకి అట్రాక్ట్ అవుతాము. అట్రాక్ట్ అయిన తర్వాత ఎవరికైనా ఎప్పుడైనా సరే భగవద్ధామానికి వెళ్ళాలి, అక్కడ ఫైనల్ గా చేరుకోవాలి. భగవంతుని యొక్క జస్ట్ ఒక్కసారి భగవంతుని చూస్తుంటేనే ఇంత అందంగా ఉన్నారే, ఇంత అద్భుతంగా ఉన్నారే, అలాంటిది భగవంతుడితో నిత్యంగా ఉండొచ్చు అని అంటే ఇంకెంత ఆనందం ఉంటుంది మనకి అనేది తెలుసుకోవాలని భగవంతుని యొక్క లీలలు జరుగుతూ ఉంటాయి. డివోటీస్ కి భగవంతుని లీలలు కాదు, భగవంతుని నామం. షడ్గోస్వాములను చూడండి, హరే కృష్ణ మహామంత్రం జపం చేసేదానికి ఎంత ఆనందం పొందుతారంటే, నామాచార్య శ్రీ హరిదాస్ ఠాకూర్, అతనికి ఎంత ఆనందం దొరుకుతుంది. శ్రీల ప్రభుపాదుల వారు, ఆయన కేవలం నామాన్ని ఆయన నమ్ముకొని వెళ్ళిపోయారు. కాబట్టి ఈ రకంగా భగవంతుని నామం కూడా అంతే గొప్పది, భక్తి కావాల్సింది అంతే. The conditioned soul under the spell of the external energy of the Lord falsely suffers
మెనీ అన్ఫార్చునేట్ ఇన్సిడెంట్స్ ఇన్ ది మెటీరియల్ లైఫ్. ఎందుకు ఈ కష్టాలు వస్తాయి అని అంటే మనం కోరుకున్నాం మనం కూడా భగవంతుల అధిపతి అవ్వాలి అని. ఒక్క కారణం చేత మనం ఈ లోకానికి రావాల్సి వచ్చింది. దాని ఒక్క కారణం చేత మహామాయ అనేది వచ్చారు. ఆ మహామాయ వల్ల మనం ఈ ఇబ్బందులన్నీ కూడా మనం ఎదురవుతున్నాము. దైవీ హేవనమై మమ మాయ దురత్యయ మాం ఏవయ ప్రపద్యంతే మాయమేతాం తరానితే. సో చాలా చాలా అసాధ్యము ఈ మాయని దాటుకోరావడం అనేసి భగవంతుడు చెప్పారు. The Lord is the predominator of the external energy, Maya, whereas the living entity is predominated the same Maya under material condition. ఈ మాయకి త్రిగుణాలకి అధిపతి ఎవరు? కృష్ణుడు. ఆ త్రిగుణాలకి బడి ఉన్నాం కాబట్టి మనం మాయ అధీనంలో ఉన్నాం. The false attempt of the living entity to occupy the predominating position of the Lord is the cause of material bondage. ఇన్ని చిక్కుబాట్లు కూడా జీవులు ఏమనుకుంటారంటే ఈ కష్టాలన్నిటినీ తొలగించేద్దాము, కష్టాలు అనేది లేకుండా చేద్దాము, ఈ లోకంలోని చావు అనేది లేకుండా చేద్దాము. సో జన్మ డాక్టర్స్ కొంతదాకా దాంట్లోని ఏదో సాధించారు, కానీ అది ఫైనల్ అనుకుంటున్నారు. టెస్ట్ బేబీస్ అండ్ ఐవీఎఫ్ అలాంటివి చేయించిన దానివల్ల అందరూ ఏమనుకుంటున్నారంటే డాక్టర్స్, జన్మ అనేది కేవలం భగవంతుడు మాత్రమే కాదు, మనము కూడా ఇప్పించగలము, మానవులు కూడా జన్మ అనేది వారు ఓన్ గా వారు ప్లాన్ చేయగలరు అనేసి ఈవెన్ క్లోనింగ్ అనేది చేశారు. సో కాబట్టి భగవంతుడే కాదు మేము కూడా మృత్యుని అచీవ్ అయిపోవాలి, వారు ఎప్పటికైనా సరే కూడా ఒక జీవి చావకుండా వారిని అలాగే ఉంచేయాలి అని అనుకుంటున్నారు. దాని మీద కూడా రీసెర్చ్ జరుగుతుంది, ఏజింగ్ ప్రాసెస్ ని ఎలా స్టాప్ చేయాలి. సో నెక్స్ట్ జరా. సో ముసలితనం రాకుండా రకరకాల ట్రీట్మెంట్స్, బోటాక్స్ ట్రీట్మెంట్ అని అలాంటి ట్రీట్మెంట్స్, ఇంజక్షన్స్ ఇస్తే వారు ఎప్పటికీ చిరయౌవనుల్లా కనిపించుండే దానికోసం అదొక ప్రయత్నం. అది అనంత కాలంగా డాక్టర్స్ ప్రయత్నించే వ్యాధులని ఏ రకంగా నిర్మూలించేయాలి అని. కానీ వారికి తెలియదు ఏంటంటే ఒక వ్యాధి మీద మనం ఆధిపత్యం చూపించే ఇంకో వ్యాధి పుట్టుకొస్తుంది. సో ఈ రకంగా మహామారుల్లో వస్తూనే ఉన్నాయి కాబట్టి ఏ రకంగా కూడా మనం వాటి మీద ఆధిపత్యత వహించలేము. మనం అనుకుంటాము అన్నిటికీ మనమే రాజు, మనమే అసలు అధిపతి, అన్నిటి మీద గెలుపు మనం పొందేయచ్చు అని. కాకపోతే మాయ అనేది అంత సులభమైంది కాదు. వీటి మీద గెలుపు పొందడం అనేది అసాధ్యం. అదే మృత్యు అనేది లేకుండా ఉండాలి అని అంటే భగవద్గీత చదివించండి. ఆత్మస్వరూపులంగా మనం మృత్యు అనేదే లేదు, శరీరంకే మృత్యు అనేది వచ్చేది. అమరత్వాన్ని పొందడానికి కోసం మరీ వేరే ప్రయత్నించడం ఎందుకు? ఈ శరీరం ఎప్పటికైనా నశ్వరం అయిపోవాల్సిందే. ఈ శరీరాన్ని కాపాడాలి అని అనుకుంటే అది మూర్ఖత్వం అవుతుంది. కాబట్టి ఈ రకంగా ప్రతి ఒక్కరు కూడా వారే అధిపతి, వారే ఈ మాయా అంతటికి కూడా అధిపతి అని అనుకుంటారు. కానీ వారు నాశనం అయిపోతున్నారు, వారు గెలుపు పొందలేకపోతున్నారు. And the condition source attempt to become one with the Lord is the last snare of Maya. So ఇది ప్రభుపాదుల వారి ఫేవరెట్ సెంటెన్స్. So last snare of Maya is to become one with the Lord. వారే భగవంతుడు అని చెప్పిన ఫైనల్లీగా వారు ఆ రకంగా చేయాలంటారు, కానీ అది కాని పని. సో మనం ఇక్కడతో విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్యో పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత వైష్ణవృందకి జయ. నమాచార్య శ్రీరాజాస్తు. హరే కృష్ణ. హరే కృష్ణ.